హాయ్ ఫ్రెండ్స్, ఇదంతా మా వరిమడి. ఇది మసూర బియ్యము. ఈసారి చాలా పంట బాగా వచ్చింది ఫ్రెండ్స్. మాది మొత్తం 2 ఎకరాలు మేము పెట్టాము. బాగా కష్టపడి పెట్టాము, కానీ బాగా వచ్చింది. చూడు ఫ్రెండ్స్ ఎలా వచ్చిందో ఈ పంట. 4 నెలలు పంట. ఒక నెల వరి అది వస్తుంది నాటల్లా, నెల తర్వాత నారు వస్తే 3 నెలల పంట. చూడండి ఫ్రెండ్స్, ఇప్పుడు నీళ్ళు వదిలేసినాము. పంట ఎంతో క్వాలిటీగా వచ్చిందో, బియ్యం సన్నగా. ఇదంతా మాదే ఫ్రెండ్స్. ఇట్లా 2 ఎకరాలు నాటినాము. మీ మడి ఎలా ఉంది చూడండి ఫ్రెండ్స్. మా మడి అయితే సూపర్గా పండింది. మీ మడి ఎలా ఉందో కామెంట్లో చెప్పండి ఫ్రెండ్స్, మేము తెలుసుకుందాం అనుకుంటున్నాం. ఇంకేం ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ టు మై ఛానల్ సంధ్య ట్విలైట్. బాయ్ ఫ్రెండ్స్.